개인소개 한 번 오도록 하겠습니다 안녕하세요 여러분 저 메베이라고 합니다 오늘도 잘 부탁드립니다 감사합니다 안녕하세요 저는 크어라고 하고요 오늘 재미있게 봐주셨으면 좋겠습니다 감사합니다 안녕하세요 저는 에림이라고 합니다 안녕하세요 제 이름은 앰버 그리고 저는 23살이오입니다 오늘 즐거운 마스켓을 즐기시길 바랍니다 감사합니다 안녕하세요 오늘 타이틀 리더은정입니다 많이 많이 사랑해주세요 감사합니다 안녕하세요, 에마틀 리더은정입니다 안녕하세요 안녕하세요 오늘 많이 와주셔서 정말 감사드리고요 저희 이 포서양 입에 묵고만 남았는데요 끝까지 함께 해주시면 정말 감사드리겠습니다 그리고 저희 오늘 저희 말고도 투표 개트님들 오셔가지고 개트님도 소개 한 번 부탁드리겠습니다 감사합니다 감사합니다 도심으로 보내 코코 연주 타는 바로 안녕하세요